हाय स्टूडेंट्स बीकॉम फर्स्ट सेम विद्यार्थुल की बिजनेस ऑर्गेनाइजेशन एंड मैनेजमेंट व्यापार व्यवस्था मरी निर्वहण अने थीरी पेपर लो कोई मुख्यमंत्री शॉर्ट क्वेश्चन गत वारंगा कोई वीडियोस रिलीज़ जरूरत अंदर भागना पार्टनरशिप डीड अने इंपॉर्टेंट शॉर्ट क्वेश्चन आ इंपॉर्टेंट शॉर्ट क्वेश्चन अनेक यूनिवर्सिटीज इवड़ जी फाइव मार्क्स पार्टनरशिप डीड इच्छे एला रायाली अदे टेन मार्क्स इच्छे एला रायाली विषयानी मे मुंस्ता पार्टनरशिप डीड अंटे भागस्वाम्य ओप्पंदम पार्टनरशिप डीड इज़ ए डॉक्यूमेंट कंटेनिंग ऑल द मैटर्स according to which mutual rights duties and liabilities of the partner in the conduct and management of the affairs of the firm are determined the deed must be signed by the partners idi actually ga partnership deed पार्टनरशिप डीड अंटे भागस्वामी ओपंदाई भागस्लू अंदर कल समि ले अंदर तरफ यानी व्यापार निर्वहिते सदर्भा एवर बाध्यत एवर ओक हकल उठाई एवर एंत मूलधन रेवला एवर एंत लाभाल पंचकने रेसियो एला उ अटे भविष्य भागस्ल मध्य विवादमने की झास्कुदा लिखितपूर्वक पत्रा मन भागस्वाम्य ओपंदम इध चला मुख्यमंत्री पत्र एंकंटे मनस्पर्ध की ताव लेकिन व्यापार संस्थ साफी रनगा भागस्वाम्य ओपंदमने उपयोगपड़ी अटे इंदोटाई This deed contains the information as per the partners of their duties, of their rights, of their liabilities, what are the capital ratios, what are the profit distribution ratios, what about the drawings, what about the interest calculation on drawings. What about the interest calculation capitals? These all items included in this document. Whenever these items included in this document, there is no scope for any deviations. There is no scope for controversial things. Automatically, the business will continue very smoothly. For that purpose. Each and every partnership business, they must have to maintain this partnership deed. Anduvalla bhagaswamya vyaparamlo prati bhagaswamya vyapara samastha likhitapurvakanga ee oppandam raaskoni oppandam anedi bhagaswamya vyaparaniki oka rajyangam laantidi. Andulo unnatuvanti perkunnatuvanti amshalanu tooja tappakunda follow avutuntaru kabatti భాగస్థుల మధ్య మనస్పర్ధలు వచ్చే అవకాశం లేకుండా వ్యాపారం సాఫీగా జరిగేదానికి ఈ యొక్క పార్ట్నర్షిప్ డీడ్ ఉపయోగపడుతుంది ఇది 5 మార్కులకి ఈ మ్యాటర్ రాసి ఒక వాట్ ఆర్ ది కంటెంట్స్ ఆఫ్ ది పార్ట్నర్షిప్ డీడ్ భాగస్వామ్య ఒప్పందంలో ఏమి అంశాలు ఉంటాయో ఒక 4 ఐటమ్స్ రాసేసారు ద నేమ్ ఆఫ్ ది ఫర్మ్ అంటే సంస్థ పేరు ఏంటి The names and addresses of the partners, భాగస్థుల యొక్క పేర్లు వారి యొక్క చిరునామాలు, the nature of the business, వ్యాపార సంస్థలో ఏ విధంగా ఏ తరహా వ్యాపారాన్ని చేపడుతున్నాం, ఆ వ్యాపార సంస్థ యొక్క స్వభావం ఏంటి, the term duration of the partnership, ఈ భాగస్వామి వ్యాపారము ఎంత కాలం కొనసాగించాలా, the term duration, the amount of capitals to be contributed by each partner, ఒక్కొక్క భాగస్థుడు తన వంతు ఎంత మూలధనాన్ని సమకూర్చాలా ద డ్రాయింగ్స్ దట్ కెన్ బి మేడ్ బై ఈచ్ పార్ట్నర్ ప్రతి భాగస్థుడు సొంతానికి నగదు గాని సరుకు గాని తీసుకునేటువంటి సందర్భాల్లో ఉండేటువంటి ఆంక్షలు ఏంటి ద ఇంట్రెస్ట్ టు బి అలౌడ్ ఆన్ క్యాపిటల్స్ అండ్ ఛార్జ్డ్ ఆన్ డ్రాయింగ్స్ భాగస్థులు
సమకూర్చినటువంటి మూలధనాల మీద వడ్డీ ఇవ్వాలనా లేదా లేదా భాగస్థులు వాడుకున్నటువంటి సరుకు లేదా నగదు మీద ఏదైనా ఇంట్రెస్ట్ ఛార్జ్ చేయాలనా ఇలాంటి అంశాలన్నీ కూడా మనము జస్ట్ పార్ట్నర్షిప్ డీడ్ అంటే ఏందో రాసి ఈ సెవెన్ ఐటమ్స్ రాసేస్తే ఫైవ్ మార్క్స్ కేనా అదే 12 మార్కులకు ఇచ్చినప్పుడు భాగస్వామ్యం వ్యాపారం అంటే ఏందో నిర్వచనం రాయాలా భాగస్వామ్య వ్యాపార లక్షణాలు ఒక నాలుగైదు రాయాలా భాగస్వామ్య వ్యాపార ఒప్పందాన్ని గురించి హైలైట్ చేయాలా భాగస్వామ్య వ్యాపార ఒప్పందంలో ఉండేటువంటి 15 పాయింట్స్ని మనం విశదపరిచినట్లయితే 10 మార్క్స్కి సరిపోతుంది అంటే ఫస్ట్ ఇదే క్వశ్చన్ పార్ట్నర్షిప్ డీడ్ భాగస్వామ్య ఒప్పందం అనేది 5 మార్కులకు ఇస్తే భాగస్వామ్య ఒప్పందం అంటే ఏంది రాసి ఈ 7 పాయింట్స్ రాస్తే దేర్ ఎండ్స్ ది మ్యాటర్ 5 మార్క్స్ కెనఫ్ అదే 10 మార్క్స్కి అడిగినటువంటి సందర్భాల్లో భాగస్వామ్య ఒప్పందాన్ని గురించి రాయండింటే 10 మార్కులకు అడిగినప్పుడు అసలు భాగస్వామ్య వ్యాపారం అంటే ఏంది 1932 భారత భాగస్వామ్య చట్టం ప్రకారము ఏ విధమైన డెఫినేషన్ ఉంది తర్వాత భాగస్వామ్య వ్యాపార లక్షణాలు ఒక నాలుగు వాట్ ఆర్ ది క్యారెక్టరిస్టిక్స్ ఆఫ్ పార్ట్నర్షిప్ బిజినెస్ తర్వాత నెక్స్ట్ మెయిన్ హైలైట్ చేయాల్సినటువంటి పాయింట్ పార్ట్నర్షిప్ డీడ్ అంటే ఏంది ఆ పార్ట్నర్షిప్ డీడ్లో ఉండేటువంటి 15 అంశాలు షార్ట్ నోట్కి అయితే 7 అంశాలు సరిపోతాయి అదే 10 మార్క్స్కి అయితే ఈ 7 ఐటమ్స్తో పాటు ఈ 15 8 ఐటమ్స్ కూడా రాయాల ఏంటి 8 ఐటమ్స్లో రైట్స్ ఆఫ్ పార్ట్నర్స్ భాగస్థుల యొక్క హక్కులు ఏమిటి రైట్స్ అంటే హక్కులు డ్యూటీస్ ఆఫ్ పార్ట్నర్స్ భాగస్థుల యొక్క బాధ్యతలు ఏమిటి ఇదేమో రైట్స్ హక్కులు భాగస్థులకు ఉండే హక్కులు ఇది భాగస్థులకు ఉండే బాధ్యతలు రెమ్యునరేషన్ టు ది పార్ట్నర్స్ భాగస్థులకి ఏమైనా పారితోషికం ఇవ్వాలనా భాగస్వామ్య వ్యాపార సంస్థని అందరూ నిర్వహించవచ్చు లేదా అందరి తరఫున ఒకరు నిర్వహించవచ్చు ముగ్గురు భాగస్థులు వ్యాపార కార్యకలాపాల్లో పాల్పంచుకున్నప్పుడు రెమ్యునరేషన్ అనేది ఎవరికి ఇవ్వబడ్డారు ముగ్గురు తరఫున ఒక్క వ్యక్తే భాగస్వామ్య వ్యాపారాన్ని తన భుజస్కంధాల మీద మోసేటువంటి సందర్భాల్లో సహభాగస్థులకి లాభాల్లో వాటాతో పాటు ఎవరైతే వ్యాపారాన్ని నిర్వహిస్తుంటారో అతనికి జీతం కూడా ఇస్తారు అది అడిషనల్ అడిషనల్ రెమ్యునరేషన్ అనేటువంటిది కూడా భాగస్వామ్య ఒప్పందంలో రాసుకోవాలా ద రేషియో ఇన్ విచ్ ది ప్రాఫిట్స్ ఆర్ లాసెస్ ఆర్ టు బి షేర్డ్ అమాంగ్ ది పార్ట్నర్స్ భాగస్వామ్య వ్యాపారంలో భాగస్థుల మధ్య లాభాలు ఏ నిష్పత్తిలో పంచుకోవాలా 3:2 అన్నా అంటే మూలధనాల నిష్పత్తి ప్రకారం పంచాలనా లేదా సమానంగా పంచుకోవాలనా అనే విషయాన్ని కూడా భాగస్వామ్య ఒప్పందంలో పేర్కొంటారు ద బేసిస్ ఫర్ ది క్యాలిక్యులేషన్ ఆఫ్ గుడ్ విల్ ఎట్ ది టైమ్ ఆఫ్ అడ్మిషన్ రిటైర్మెంట్ అండ్ డెత్ ఆఫ్ ఎ పార్ట్నర్ ఇప్పుడు కొనసాగుతున్న భాగస్వామ్య వ్యాపార సంస్థలోకి ఒక నూతనంగా ఒక భాగస్థుణ్ణి చేర్చుకున్న సందర్భాల్లో గుడ్ విల్ ఎలా లెక్కించాలా లేదా కొనసాగుతున్న వ్యాపార సంస్థలో నుంచి ఒక భాగస్థుడు వైదొలిగినప్పుడు రిటైర్ అయినప్పుడు పేరు ప్రతిష్టలు గుడ్ విల్ ఎలా లెక్కించాలా లేదా కొనసాగుతున్నటువంటి భాగస్వామ్య వ్యాపారంలో ఒక భాగస్థుడు మరణించినప్పుడు గుడ్ విల్ ఎలా లెక్కించాలా ఇవన్నీ కూడా ద బేసిస్ ఫర్ ది క్యాలిక్యులేషన్ ఆఫ్ గుడ్ విల్ ఎట్ ది టైమ్ ఆఫ్ అడ్మిషన్ రిటైర్మెంట్ అండ్ డెత్ ఆఫ్ ఎ పార్ట్నర్ అవన్నీ కూడా అందులో పేర్కొంటారు ముందుగానే ద కీపింగ్ ఆఫ్ ప్రాపర్ బుక్స్ ఆఫ్ అకౌంట్స్ అండ్ ది ప్రిపరేషన్ ఆఫ్ బ్యాలెన్స్ షీట్ వ్యాపార సంస్థ యొక్క రికార్డ్స్ ఎలా మెయింటైన్ చేయాలా సంవత్సరాంతంలో ఫైనల్ అకౌంట్స్ ప్రిపేర్ చేయాలనా లేదా అనే విషయాలు కూడా పేర్కొంటారు అలాగనే సెటిల్మెంట్ ఆఫ్ అమౌంట్ ఆన్ ది డిజల్యూషన్ ఆఫ్ ది ఫామ్ సంస్థని డిజాల్వ్ చేసినప్పుడు రద్దు చేసినప్పుడు ఏ విధంగా భాగస్థులు మనస్పర్ధలు లేకుండా వారు వారికి రావాల్సిన మొత్తాలను ఏ విధంగా సెటిల్ చేసుకోవాలా అనే విషయాన్ని కూడా భాగస్వామ్య ఒప్పందంలో రాసుకుంటారు అలాగనే ద ప్రొసీజర్ టు బి అడాప్టెడ్ ఇన్ ది కేస్ ఆఫ్ డిస్ప్యూట్స్ అమాంగ్ ది పార్ట్నర్స్ కొనసాగుతున్న వ్యాపార సంస్థలో కొనసాగుతున్న భాగస్వామ్య వ్యాపార సంస్థలో ఏదైనా వివాదాలు చెలరేగితే వాటిని ఏ విధంగా పరిష్కరించుకోవాలా ఈ విషయాలన్నీ ముందుగా ఈ యొక్క భాగస్వామ్య రాజ్యాంగంగా భావించబడేటువంటి పార్ట్నర్షిప్ డీల్లో రాసుకున్నట్లయితే ఏ విధమైనటువంటి మనస్పర్ధలు భాగస్థుల మధ్య లేకుండా భాగస్వామ్య వ్యాపారం సాఫీగా జరిగిపోయేదానికి ఈ యొక్క పార్ట్నర్షిప్ డీడ్ అనేది మనకు ఉపయోగపడుతుంది ఇది ఫైవ్ మార్క్స్ కడిగినప్పుడు ఎలా రాయాలంటే పార్ట్నర్షిప్ డీడ్ అనేది డైరెక్ట్ రాసి 7 పాయింట్స్ వాట్ ఆర్ ది కంటెంట్స్ ఇంక్లూడెడ్
ఇది పార్ట్నర్‌షిప్ డీడ్ అనేది రాస్తే సరిపోతుంది. ఒకవేళ 10 మార్క్స్ అడిగినప్పుడు అసలు పార్ట్నర్‌షిప్ అంటే ఏంది, పార్ట్నర్‌షిప్ యొక్క లక్షణాలు ఫ్యూచర్స్ ఏంటి, తర్వాత పార్ట్నర్‌షిప్ డీడ్ అంటే ఏంది, పార్ట్నర్‌షిప్ డీడ్ లో ఉండేటువంటి 15 అంశాలని పేర్కొని విశదపరిస్తే విపులీకరిస్తే సరిపోతుంది. ఈ విధంగా 5 మార్క్స్ అడిగినప్పుడు ఎలా చేయాలి, 10 మార్క్స్ అడిగినప్పుడు ఎలా చేయాలి అనేది విద్యార్థులు ఈ క్వశ్చన్ ద్వారా చక్కగా గమనించి అర్థం చేసుకొని తదనుగుణంగా ఎగ్జామ్స్ లో ఆన్సర్ చేస్తారని ఆశిస్తూ ఈ వీడియో గనుక నచ్చినట్లయితే బెల్ ఐకాన్ బటన్ నొక్కి సబ్స్క్రైబ్ చేయండి. మరొక టాపిక్ లో మిమ్మల్ని కలుస్తాను. అంతవరకు సెలవు. ధన్యవాదములు.